దక్షుడు మరియు అతని సైన్యం రుద్రుడిని అవమానించినప్పుడు సతీదేవి అసంతృప్తి చెంది దక్షుని యజ్ఞ జ్వాలలోకి ప్రవేశించి తనను తాను బూడిద చేసుకుంది. ఆమె బూడిద నుండి ఒక దేవత ఉద్భవించింది. ఆమె పేరు ధూమావతి మరియు ఆమె దశమహా విద్యా దేవతలలో 5వ స్త్రీ. ఆమె పార్వతి మరియు సతీదేవి మధ్య కనిపించింది మరియు చివరికి పార్వతితో కలిసిపోయింది. శతభిష లేదా స్వాతి లేదా అర్ధ నక్షత్రాలలో జన్మించిన వారు ఆమెను పూజించాలి. ఆమెను ప్రసన్నం చేసుకోవడానికి పాలు, నీరు, వడ మరియు ఖర్జూరాన్ని అర్పించండి. ధూమావతి ఎరుపు రంగులో కనిపిస్తుంది. ఆమె పొడవైనది, వెంట్రుకలు లేనిది, కఠినంగా ఉంటుంది. ఆమె శాశ్వత భార్య ధూమావంతుడిలా కాకుండా మరియు ప్రత్యేకమైన రెండవ జన్మను కలిగి ఉంటుంది. సతీదేవి బూడిద నుండి ఉద్భవించింది. ఒక కాకి ఎల్లప్పుడూ ఆమె రథంపై కూర్చుంటుంది. ఆమె చేతులు ఫ్యాన్ లాగా వెడల్పుగా ఉంటాయి. ఇది అన్ని చెడు లక్షణాలను తొలగించే ఆమె సామర్థ్యాన్ని సూచిస్తుంది. ఆమె చేతులు అగ్ని లాంటివి మరియు ఆమెను పూజించే వారి కోరికలను నెరవేరుస్తానని ఆమె వాగ్దానం చేస్తుంది.